안녕하세요 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 가을산하라는 시를 읽어드리겠습니다. 가을산하. 바람 냄새가 난다. 익어가는 듯 햇살에 붉게 타오르는 영감. 낙엽 소리가 난다. 흔들리는 듯 하늘에 어지럽게 수놓은 고추잠자리. 가마솥 맛이 난다. 칭얼대는 듯 배꼽을 내밀며 춤추는 금빛 머리칼. 별이 향연히 사뭇 쏟아질 듯 저녁 노을이 흘러내려 난감하게 붉게 물든 가을 산하. 가을은 마치 부패와 같습니다. 온갖 꽃들이 전국에 피어나는 계절이기 때문입니다. 오색 단풍이 가을 산을 문들면 사람들은 무지개색의 등산복을 입고 산행을 합니다. 단풍과 그들의 등산복에 산하는 절경을 이룹니다. 사람도 자연의 일부라는 말이 허언이 아니듯 합니다. 어렸을 적 가을에는 잠자리채를 들고 이리저리 뛰어다니며 고추 잠자리를 잡던 일이 생각이 납니다. 잠자리를 잡으면 그 꼬리에다 실을 매달고 달리기도 했습니다. 가을은 또한 영감이 익어가는 계절입니다. 마을마다 집집마다 담장에는 탐스러운 영감이 뽀얀 불을 내밀고 사람들을 지켜보았습니다. 가을은 또한 누룽지와도 같습니다. 고소하고 가슴이 따뜻해집니다. 가을은 또한 마치 저녁 노을처럼 붉게 흘러갑니다. 이 아름다운 산하에 태어난 내가 얼마나 행복한지 가을이 돼서야 알았습니다. 가을 산하. 바람 냄새가 난다. 익어가는 듯 햇살에 붉게 타오르는 영감. 낙엽 소리가 난다. 흔들리는 듯 하늘에 어지럽게 수놓은 고추 잠자리. 가마솥 맛이 난다. 칭얼대는 듯 배꼽을 내밀며 춤추는 금빛 머리칼. 별이 향연히 사뭇 쏟아질 듯 저녁 노을이 흘러내려 난감하게 붉게 물든 가을 산하. 네, 오늘은 가을 산하라는 시를 읽어드렸습니다. 감사합니다.